시청자 여러분 안녕하십니까? 7시 뉴스 제주 시작합니다. 제주도 오늘 대설특보가 내려진 가운데 많은 눈이 내리고 있습니다. 특히 하늘길에 차질이 빚어지고 있는데요. 이미 200편 이상의 항공기가 줄줄이 결항했습니다. 취재기자 연결해 자세한 상황 알아봅니다. 민소영 기자, 공항에도 많은 눈이 내린 것 같은데 현재 상황은 어떻습니까? 네, 이곳 제주공항은 오전부터 결항이 속출했습니다. 탑승을 포기한 이용객들이 공항을 빠져나가면서 점차 차분해지고 있는 모습입니다. 현재 제주공항에는 급변풍 특보와 강풍 특보가 내려져 있는데요. 강한 눈보라에 오늘 제주를 오갈 예정이던 항공편 400여 편 가운데 절반 이상인 280여 편이 일찌감치 결항했습니다. 이 때문에 이용객들은 급히 대체 항공편과 숙박시설을 알아보는 등 불편을 겪고 있습니다. 이날 결항된 항공편 예약 인원만 3,000명이 넘는데요. 제주지방항공청은 공항에 체류객이 발생할 가능성에 대비해 이용객 수송과 물품 지원 등 체류객을 지원하는 체객 지원 주의 단계 경보를 발령했습니다. 제주 전 해상에도 풍랑특보가 내려졌는데 내일은 모든 여객선 운항이 통제될 예정입니다. 오전에 제주 중산간 이상에 내려졌던 대설특보는 조금 후인 저녁 8시를 기해 제주 전 지역으로 확대되는데요. 한라산 입산이 전면 통제된 가운데 삼각봉엔 오늘 하루에만 30cm 넘는 눈이 쏟아져 지금까지 70cm가 넘게 쌓였고 가시리에도 20cm 넘는 눈이 내렸습니다. 제주 기상청은 모레까지 제주 산지에 많게는 50cm 이상, 중산간에 30cm 이상, 해안 지역에도 5에서 15cm 안팎의 눈이 내릴 것으로 예보했습니다. 지금까지 제주국제공항에서 KBS 뉴스 민소영입니다.